근데 저희 난로는 어떠한 동력 장치 없어도 이 안에 다중연속이라는 시스템이 돼 있어요. 문을 열면은 이 둥근 게 있습니다. 와류 현상이 만들어져요. 연통으로 빠지는 열 손실은 최소화시키고 오븐에서 익히다 보니까 보통 고구마 넣으면 호일에 쌌잖아요. 그럼 타거든요. 우리 그 랑데베 울트라 그 경영 모델에서는 오븐에서 익다 보니까 이게 속에 붙어 있는 거예요. 문을 열고 점하지 않고 문을 닫고 점하랍니다. 문을 연소가 빠를 뿐더러 밖으로 나오는 연기 냄새, 미세먼지를 다 차단시켜 줄 수 있죠. 간단한 토치로 이렇게 열어갖고요. 여기 점화구가 있습니다. 이렇게 밀어주시면 돼요. 이 상태에서 약 30초나 1분 정도만 있으면 필렛은 압축 연료라 딱 점화를 시켜줘요. 자, 그러면은 이럴 때 장작 하나 정도 딱 집어넣고 문을 닫습니다. 그러면 힘들지 않게 자연스럽게 펠렛이 이 장작을 붙이는 거죠.